హాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్ ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో అందరికీ నచ్చుతుంది. మన సబ్స్క్రైబర్ ఒక అతను ఈ వీడియో పంపించిండు. ఈ వీడియోని చేయి బ్రో అని. తన కోసం చేసిన అందరికీ నచ్చుతుంది ఫ్రెండ్స్, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇప్పుడు ముందుగా డెమో చూడండి. manate verthe bagata badnaguda manate verthe bagata badnaguda manate verthe bagata batal bane vekkasagi nak kare matile. ఫ్రెండ్స్ డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. నేను మ్యూట్లో పెట్టిన ప్రతి సాంగ్ని అక్కడ చూడొచ్చు. తప్పకుండా జాయిన్ అవ్వండి అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. చివరి వరకు ఒక్కటే ప్రాసెస్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1, 2, 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. స్కిప్ చేస్తే మాత్రం కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి. ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. 3 ఫొటోస్ యాడ్ చేసుకొని మధ్యలో ఒక ఫోటో ఉంటుంది. ఇంకా టైమింగ్ చెప్తా. టైమింగ్ దగ్గర ఒక ఫోటో ఉంటుంది. ఇక్కడ 19 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. 4 ఫొటోస్, అవి 3 ఫొటోస్, ఇది ఒకటి, మొత్తం 4 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వాలి. 4 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. మళ్ళీ సెకండ్ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. 2 ఫొటోస్ యాడ్ చేసుకున్నాక ఇప్పుడు ఒక ఫోటోని వదిలేసేయండి. మళ్ళీ 2 ఫోటో పేస్ట్. సేమ్ ప్రాసెస్ ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తానికి చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. 2 ఫొటోస్ ఒక ఫోటో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ని యాడ్ చేసుకోవాలి. కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను స్కిప్ చేసి చూపిస్తున్న, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఈ లాస్ట్ ఫొటోస్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. 28 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. 5 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి ఈ ఫోటో. ఫస్ట్ ఈ ఫోటో నుంచి కంటిన్యూగా ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి.
సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 2 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఇలా చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. లైక్ కొట్టడం మాత్రం మర్చిపోకండి. ఖచ్చితంగా లైక్ కొట్టండి. అండ్ వీడియో గురించి నైసనో గుడ్డనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. అప్పుడే నాకు అర్థమవుతుంది ఫ్రెండ్స్ మీకు వీడియో ఎలా అనిపించిందో అని. తప్పకుండా కామెంట్ చేయండి. అండ్ వీడియోని లైక్ చేయకుండా వెళ్ళిపోకండి. కొత్త వాళ్ళు చూస్తుంటే మాత్రం తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ ఫోటో ఇదే. సో 27 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఆల్మోస్ట్ వీడియో కూడా ఇంతటితో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.